డాక్టర్ గారు, కోల్ మైన్స్లో నేను పనిచేస్తూ ఉంటాను. నాకు దగ్గు, నడుస్తుంటే ఆయాసంగా అనిపిస్తుంది. నాకు స్మోక్ చేసే అలవాటు కూడా ఉంది. దీనికి పరిష్కారం ఏంటో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు పల్మనాలజిస్ట్ డాక్టర్ సుజాత గారు సమాధానం అందిస్తారు. కోల్ మైన్స్ వీటిలో వర్క్ చేసే వాళ్ళు ఈ మధ్యన ఒక లా కూడా వచ్చిందండి. వీళ్ళకి మన వీళ్ళకి యూజువల్గా ఎక్స్రేస్, పిఎఫ్టీస్ రొటీన్గా 1 yearకి ఒకసారి చేయించుతూ ఉంటారు. పైగా దగ్గు, ఆయాసము, ఇంకా స్మోకింగ్ అలవాటు ఉందంటే నార్మల్గానే కోల్ మైన్స్లో వర్క్ చేసే వాళ్ళకి ఎక్కువ సిఓపిడి వచ్చే ఛాన్స్ ఎక్కువ ఉంటుంది. సిఓపిడి అంటే మళ్ళీ సిమ్టమ్స్ ఎట్లా ఉంటాయంటే ఆస్మా సిమ్టమ్స్ లానే ఉంటాయి. దగ్గు, ఆయాసము, పిలికూతలు. వీళ్ళల్లో ఆస్మాకి దీనికి తేడా ఏముంటుందంటే ఆస్మాలో సిమ్టమ్స్ లేని పీరియడ్ కూడా ఉంటుంది. అసలు ఎప్పుడు సిమ్టమ్స్ లేని పీరియడ్ ఉంటుంది. సిఓపిడిలో ఏంటంటే ఇంకా పర్మనెంట్ డ్యామేజ్ అయిపోయింది. మనం ఆ ఊపిరితిత్తుల్ని మళ్ళీ వెనక్కి తీసుకురాలేము. ఏంటంటే ఇంతకుముందు ఒక 10 అడుగులు వేయలేని పేషెంట్ని మనం 10 అడుగులు వేయించగలము. అట్లా కొన్ని సిఓపిడికి ఈ సిఓపిడి వచ్చే ఛాన్సెస్ ఎక్కువ ఉంటుంది. సో కోల్ వర్కర్స్లో పనిచేసే వాళ్ళు ఒకసారి పిఎఫ్టీ చేయించుకోవాలి, ఎక్స్రేను చేయించుకోవాలి. అండ్ వీళ్ళలో ఏంటంటే ఎక్కువ ఫ్రీక్వెంట్గా మనం ఆక్యుపేషనల్ లంగ్ డిసీజ్ అంటాం, ఎస్పెషల్లీ కోల్ వర్కర్స్ నిమోకోనియోసిస్ అంటాము. ఏంటంటే వీళ్ళలో ఎంఫెజమాటస్ చేంజెస్ అంటే ఊపిరితిత్తులు సాగిపోయే చేంజెస్ ఎక్కువ ఉంటాయి. ఒకవేళ అలాంటి లక్షణాలు ఉంటే మేము ఆ పర్సన్కి అడ్వైస్ చేస్తాం, మీరు డైరెక్ట్ ఎక్స్పోజర్ కాకుండా వేరే ఎక్కడికన్నా ఎక్స్పోజర్ ఈ పొల్యూషన్ లేని ప్లేస్లకి వెళ్ళాలి అని. ఇంకా ఫైనల్గా ఇంకా అంత డ్యామేజ్ అయిపోయిందంటే ఇట్స్ బెటర్ టు క్విట్ ద జాబ్ అండి. అది